Hello guys, কি অবস্থা? আশা করি ভালো আছো। এই মুহূর্তে আবারও নিয়ে আসলাম একটা নিউ ব্লগ। দেখতে পারছেন, আমরা দেশি মুরগ ধরছি, ধরার পরে আমরা পার্টি দিমু ইনশাল্লাহ। দেখতে পারছেন, এখন আমি দা দি কাটতাছি, বুঝছইন নি? এখন আমি চামড়া ছুলাইবো, চামড়া ছুলানির জন্য আমি এখন কি করতাছি, চামড়া মানে ডাইরেক্ট ছুলাই দিছি ঠেং কাইট্টা। এখন কাটতাছি, দেখতে পারছেন কিরকম কাটতাছি। আর আমরা থাকো আমাদের সাথে, দেখাইমু কিলা আমরা রান্ধি, কিলা বা খাই, সব ভিডিও দেখাইমু আস্তে আস্তে। আর এমু তখন ভিতরে যেটা জিনিসপত্র আছে সব বার করতাছি, বার কইরা এখন থইমু আমরা। দেখতে পারছি কিরকম বার করলাম। আর এরকম আমরা কুনু লাখান মানে নিউ ব্লগ করি না, এখন কাটি, কাটি কাটি থইরা আমরা তাকাইতাম। আমার ভাই শাহিদুলে তাইন মোবাইল টিপেরা, দেখরা আমি কিলা কাটরাম, তাইন দেখরা বইয়া বইয়া, তাইন খালি করতে খাইলি, অইগেলে খাইলিতা, এর বার চাইরা, কিন্তু করতে তো সময় লাগবো না নি, তাইন বার চাইরা বইয়া বইয়া। দেখো কিলা কাটরাম আস্তে আস্তে, হয়তো মাংস, খালি ফ্রেশ মাংস, তাজা মাংস, দেশি মুরগির তাজা মাংস, এরকম মাংস দুদিন খাইলে কিলা লাগে। সবাইকে জানে ব্যাড লাক। আর রান্দার ভিডিও দেখাইছি না, আমার ভাবি রাঁধছিলা, তাই আমি আর ভিডিও করছি না। আর অসংখ্য রাঁধছইন, আমার ভাবিকে ধন্যবাদ জানাই, এত মজা রান্দা রাঁধছইন। আর কি সুন্দর তরকারি দেখানি। আর আমার ভাই দেখো নি, ওই তো ফট করিয়া গিয়া তাইন